ముందుగా ఛానల్ 5AM నిర్వహిస్తున్నటువంటి శ్రీ తుర్లపాటి నాగభూషణరావు గారికి నమస్కరిస్తూ, అలాగే వీక్షిస్తున్నటువంటి ప్రేక్షక మహాశైలకు కూడా నమస్కారాలు తెలుపుకుంటూ, ఈరోజు శ్రీశ్రీ గారు రచించినటువంటి కొన్ని పాటల్ని పాడుకుందాం. ముందుగా పునర్జన్మ సినిమా నుండి చలపతిరావు గారు సంగీతంలో ఘంటసాల గారు గానం చేసినటువంటిది, ఎల్ విజయలక్ష్మి గారు నాట్యాన్ని ఘంటసాల గారి గానంలో నాగేశ్వరరావు గారి నటనలో చూడవచ్చు. చాలా అద్భుతమైనటువంటి సినిమా అది. దాంట్లోని పాటని మనం తీసుకుందాం. పునర్జన్మ సినిమా నుండి. ఓ సజీవ శిల్ప సుందరి నా జీవన రాగ మంజరి ఎవరివో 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 నీవెవరివో ఎవరివో ఎవరివో నా భావనలో నా సాధనలో నా భావనలో నా సాధనలో నాట్యము చేసే రాణివో ఎవరివో నీవెవరివో ఎవరివో ఎవరివో దివినే వదలి భువికే దించిన తేనెల వెన్నెల సోనవో దివినే వదలి భువికే దించిన తేనెల వెన్నెల సోనవో కవితా వేషమే కలలై అలలై కురిసిన పూల వానవో ఎవరివో నీవెవరివో ఎవరివో ఎవరివో నవ వసంతమున నందనవనమునా నవ వసంతమున నందనవనమున కోయిల పాడిన పాటవో నవ వసంతమున నందనవనమున కోయిల పాడిన పాటవో వలపు కొలనులో కలకల విరిసిన కలువల కన్నుల కాంతివో ఎవరివో నీవెవరివో ఎవరివో ఎవరివో నీకర కంకణ నిక్వణమాదివాణి వీణా నినాదమా నీ పద నూపుర నిస్వనమాది జలధి తరంగ మృదంగ రావమా రావే మోహన రూపమా రావే నూతన తేజమా రావే రావే
శ్రీశ్రీ గారు రచించినటువంటిదే మరో పాట డాక్టర్ చక్రవర్తి సినిమాలోనిది. సాలూరు రాజేశ్వరరావు గారి సంగీత సారథ్యంలో ఘంటసాల మాస్టర్ గారు గానం చేసినటువంటి ఆ పాట, నాగేశ్వరరావు గారి నటన, జగ్గయ్య గారు, సావిత్రి గారి నటన కూడా చాలా అద్భుతంగా ఉంటుంది. సన్నివేశానికి తగినట్లుగా ఆ పాట ఉంటుంది. మనం ఇప్పుడు ఆ పాటని గానం చేద్దాం. మనసున మనసై బ్రతుకున బ్రతుకై, మనసున మనసై బ్రతుకున బ్రతుకై, తోడొకరుండిన అదే భాగ్యము, అదే స్వర్గము. మనసున మనసై బ్రతుకున బ్రతుకై, తోడొకరుండిన అదే భాగ్యము, అదే స్వర్గము. ఆశలు తీరని ఆవేశములో, ఆశయాలలో, ఆవేదనలో, చీకటి మూసిన ఏకాంతములో, తోడొకరుండిన అదే భాగ్యము, అదే స్వర్గము. నిన్ను నిన్నుగా ప్రేమించుటకు, నీ కోసమే కన్నీరు నించుటకు, నిన్ను నిన్నుగా ప్రేమించుటకు, నీ కోసమే కన్నీరు నించుటకు, నేనున్నానని నిండుగా పలికే, తోడొకరుండిన అదే భాగ్యము, అదే స్వర్గము. చెలిమియ కరువై వలపే అరుదై, చెదరిన హృదయమే శిలయైపోగా, నీ వ్యధ తెలిసి నీడగ నిలిచే, తోడొకరుండిన అదే భాగ్యము, అదే స్వర్గము. అలాగే ఆరుద్ర గారు రచించినటువంటి ఒక పాటని సిపాయి చిన్నయ్య సినిమా నుండి తీసుకుందాం. దానికి సంగీతాన్ని ఎంఎస్ విశ్వనాథన్ గారు చేశారు. గానం ఘంటసాల గారు, నటించింది నాగేశ్వరరావు గారు. నా జన్మభూమి భూమి, నా జన్మభూమి భూమి, నా జన్మభూమి ఎంత అందమైన దేశము, నా ఇల్లు అందులో నా కమ్మని ప్రదేశము. నా సామీరంగా హాయ్ హాయ్, నా సామీరంగా, నా సామీరంగా హాయ్ హాయ్, నా సామీరంగా. నా జన్మభూమి ఎంత అందమైన దేశము, నా ఇల్లు అందులో నా కమ్మని ప్రదేశము. నా సామీరంగా హాయ్ హాయ్, నా సామీరంగా. నడిచే దారిలో నవ్వే పువ్వులు, శాంతి నాదాలతో ఎగిరే పిట్టలు. ఆహాహా ఆహాహా, నడిచే దారిలో నవ్వే పువ్వులు, శాంతి నాదాలతో ఎగిరే పిట్టలు. పచ్చని పంటలు, వెచ్చని జంటలు,
చల్లని జీవితం ఇదే నవభారతం. హాయ్ హాయ్ నా సామిరంగా. నా జన్మభూమి ఎంత అందమైన దేశము, నా ఇల్లు అందులో నా కమ్మని ప్రదేశము. నా సామిరంగా హాయ్ హాయ్ నా సామిరంగా. బతకాలందరూ దేశం కోసమే, దేశమంటేను మట్టి కాదోయ్ మనుషులే. బతకాలందరూ దేశం కోసమే, దేశమంటేను మట్టి కాదోయ్ మనుషులే. స్వార్థము వంచన లేనిదే పుణ్యము, త్యాగము రాగము మిళితమే ధన్యము. హాయ్ హాయ్ నా సామిరంగా. హోయ్ హోయ్ నా సామిరంగా. నా జన్మభూమి ఎంత అందమైన దేశము, నా ఇల్లు అందులో నా కమ్మని ప్రదేశము. నా సామిరంగా హాయ్ హాయ్ నా సామిరంగా. నా సామిరంగా హాయ్ హాయ్ నా సామిరంగా. ఈరోజు ఒక పద్యాన్ని కూడా పాడి వీక్షకులకు వినిపించుదామనేటువంటి ఆలోచనలో పాండవ వనవాసంలో ఘంటసాల మాస్టర్ స్వీయ సంగీతం గానం చేసినటువంటి పద్యం ఇది ఆంధ్ర మహాభారతం నుంచి తీసుకోవటం జరిగిందని చెప్తారు. అలాగే ఇప్పుడు ఆ పద్యాన్ని మన ఎన్టీ రామారావు గారు భీముడిగా, ద్రౌపదిగా శ్రీమతి సావిత్రి గారు, దుర్యోధనుడిగా ఎస్వి రంగారావు గారు నటించినటువంటి మహా అద్భుతమైనటువంటి సినిమా. ఆ సినిమాలోని పద్యాన్ని కూడా ఘంటసాల మాస్టర్ చాలా అద్భుతంగా పాడారు. మరి నేను కూడా కొంతవరకు ప్రయత్నం చేస్తానని వీక్షకులకు తెలుపుకుంటున్నాను. పాండవ వనవాసం సినిమా నుండి. దారుని రాజ్య సంపద మదంబున కోమలి కృష్ణ జూచి, రంభోరుని జోరు దేశమున నుండగ బిల్చిన ఇద్ధురాత్ము, దుర్వారమదీయ బాహు పరివర్తిత చండగదాభికాధ, భగ్నోరు తరోరు చేయుదు సుయోధనును క్రరణాంతరంబునన్. బానిసలకింత అహంభావమా? నీ కన్నుల ముందే నీ భార్యను పరాభవించదగాక. దుశ్శాసన, ఈడ్చుకురా బంధకిని. గురు వృద్ధ బాంధవులనే చూచుచుండన్, మహోద్ధురుడై ద్రౌపది నిట్లు చేసిన ఘనుల్ దుశ్శాసనున్, లోక భీకర లీలన్ వధించి తద్విపుల వక్షస్థలై రక్తౌఘ నిర్గరముర్వీపతి చూచుచుండ అని నా స్వాదింతు నుగ్రాకృతిన్. నమస్తే.